모두 다같이 즐기는 동행서울누리축제가 열렸습니다. 모두가 함께 즐기는 동행서울누리축제가 서울 여의도공원 문화의 마당에서 열렸습니다. 지난 9일 열린 이번 행사는 너와 내가 함께 만드는 아름다운 세상을 표호로 다양한 장애 유형을 아우르는 포용적 행사로 꾸며졌습니다. 이날 현장에는 지역사회 장애 관련 시설과 단체 등이 선보인 체험부스와 다채로운 축하 공연 등이 이어져 모두와 함께하는 뜻깊은 자리가 됐습니다.